నేను గత 40 సంవత్సరాల నుంచి వ్యవసాయం చేస్తున్నా. ఆశీర్వాద్ గత 4 సంవత్సరాల నుంచి వేయటం జరిగింది. గత 3 సంవత్సరాలుగా వేయటం వల్ల ఈ 3 సంవత్సరాల నుంచి నేను ఆశీర్వాద్ పెడుతున్నా. గరువు నేలలు, తేలికపాటి నేలలో కూడా వాడుకోవచ్చు. వర్షం లేకపోయినా తట్టుకోగలిగే శక్తి ఉంది ఆశీర్వాద్. లేబర్ కూడా తీయడానికి అనువుగా ఉంటుంది. లేబర్ ఖర్చు కూడా చాలా తక్కువ అవుతుంది. కాటన్ రకాల కంటే ఇవి తొందరగా వస్తుంది. ఎకరానికి వచ్చేసి 15 క్వింటాల దిగుబడి రావడం జరుగుతుంది. గ్రీనిష్గా ఉండి వస్తుంది. 20 రోజుల ముందులో రావటం వల్ల మనకి 80% దిగుబడి మనకి ముందులో వస్తుంది. ఈ రకం విత్తనం వేయడం వల్ల గుల్స్ కట్టు ఖాత వస్తుంది. దగ్గర ఆశీర్వాద్ పత్తి పండించడానికి ఖర్చు చాలా తక్కువ వస్తుంది ఇతర రకాల కన్నా. గత 15 సంవత్సరాల నుంచి వేరే విత్తనాలు వేస్తున్నాను, అంత లాభదాయకం అనిపించలేదు. నాతోటి రైతులు కూడా ఇదే పత్తి విత్తనం పెట్టి లాభ పొందాలని కోరుకుంటున్నాను. మీరు కూడా వాడి మంచి దిగుబడి పొందండి. ఆశీర్వాద్ పత్తి టాటా కంపెనీ అంటే మాకు ఒక నమ్మకమైన బ్రాండ్.